హే గాయ్స్, వెల్కమ్ టు అరకు ట్రావెల్ సిరీస్ పార్ట్ 4. మీరు విజిట్ చేయాల్సిన ఇంకొక ప్లేస్ వచ్చేసి బొటానికల్ గార్డెన్స్. ఇది ప్లేస్ ఫర్ డిఫరెంట్ మెడిసినల్ ప్లాంట్స్. ఆల్సో ఇక్కడ బటర్ఫ్లై గార్డెన్ ఉంది. చాలా డిఫరెంట్ స్పీషీస్ ఆఫ్ బటర్ఫ్లైస్ ఉంటాయి. ఫోటోగ్రాఫర్స్కి అండ్ నేచర్ ఎంతూజియాస్ట్కి పర్ఫెక్ట్ స్పాట్. అండ్ ఈ గార్డెన్లో అయితే చాలా డిఫరెంట్ టైప్స్ ఆఫ్ ట్రీస్ అండ్ ప్లాంట్స్ ఉంటాయి. అవి మీరు ఎక్కడ చూసుంటారు. అండ్ ఆర్ ఎక్స్క్లూజివ్లీ ఫౌండ్ ఎట్ ఈస్టర్న్ ఘాట్స్ ఓన్లీ. మీరు ఈ స్పాట్కి వచ్చినప్పుడు ఖచ్చితంగా టేస్ట్ చేసి తినాల్సిందైతే మాడుగుల గీ హల్వా. టేస్ట్ అయితే గీ కారుతో అబ్బాబ్బా అదిరిపోద్ది. మీరు ఇది ట్రై చేసింటే కమెంట్ సెక్షన్లో కమెంట్ చేసేయండి. అండ్ లైక్ చేసి సబ్స్క్రైబ్ మాత్రం అసలు మర్చిపోకండి.